목에도 살쪄요. 살찌면 제 배만 살찌는 게 아니에요. 코골이와 수면무호 호흡 살이 빠지면 좋아지나요? 코골이와 수면무호흡 살이 빠지면 좋아지나요? 질문이죠. 일단 정답은 예스입니다. 그 코골이하고 수면무호흡증 당연히 살 빠지면 좋아집니다. 수면무호흡증이 생기는 원인 이것들은 일단 그 수면무호흡증 자체가 그 목 안에 특히 코골이를 먼저 시작을 하죠. 코골이 같은 경우는 영구계 입안의 구조물 중에서 목젖하고 이게 떨려서 나는 소리입니다. 그러니까 이제 비중격 만곡증도 그럴 수 있고요. 중간에 여기 비중격 코 안에 이제 여기가 콧대가 이제 휘어가지고 이제 그럴 수 있고, 두 번째는 이제 목 안에 이제 목 구조물이 좁아져서 그럴 수 있고, 특히 혀가 두껍다든지 혹은 성대가 이게 또 잘 안 다치고 하는 경우도 한 케이스는 봤어요. 그런 사람들한테도 수면 무호흡증 혹은 코골이가 좀 많이 생기는 경우가 있고요. 그래서 그거 원인이 목 안에 구조물들이 원인에서 생기는 경우가 제일 많아요. 목에도 살쪄요. 살찌면 제 배만 살찌는 게 아니에요. 목에도 찌고 안에 이제 구조물도 다 찌기 때문에 그런 것 때문에 이제 공간이 좁아지죠. 문제는 우리가 이제 그냥 단순하게 좁아진다고 생각하면 안 되는 게 제곱이에요. 제곱. 좁아지는 게 이게 넓이잖아요. 넓이니까 그냥 뭐 2분의 1로 줄었다 그럴 리가 없겠지만, 그러면 실제로는 공간이 4분의 1이 정도예요. 그렇기 때문에 이것들이 이제 수면 무호흡을 좀 잘 일으킬 수 있죠. 이게 왜 그러냐 하면, 자, 그냥 쉽게 생각해 볼게요. 자, 목에도 살쪄요. 살이 찌면 목도 좁아져요. 그러면 목이 좁아지면 이제 이게 수면 무호흡증하고 코골이도 같이 오죠. 왜냐하면 목에 안에 이제 있는 구조물들 이것들이 커지기 때문에, 걸리기 때문에 수면 무호흡증, 코골이, 그리고 하나 뭐였지? 그거 두 개 있고, 첫 번째 치료로 하는 것이 체중 감량이에요. 그래서 10kg 이상을 빼주시면 좋습니다. 이거를 제일 먼저 권유를 드리고 있습니다. 그리고 이제 그 뒤로 안 되면 이제 그 양압기 이제 치료를 하든지, 아니면 구강내 장치 약간 틀니처럼 해가지고 이제 안에 공간을 좀 크게 만들어서 하는 그런 것도 있고요. 그리고 안 되면 수술도 하는 방법도 고려해 볼 수는 있지요. 살 빼는 것도 중요하지만 정확한 진단이 필요합니다.